ఇది హవాయ్ కంపెనీకి సంబంధించినటువంటి వాటర్ హీటర్ యూజ్ చేస్తూ ఉన్నాను. ఇది వచ్చింది 4 డేస్ నుంచి. ఇది అమెజాన్ ద్వారా నేను కొన్నాను. ఇది క్వాలిటీ అయితే మాత్రం మొత్తం బాగానే ఉంది. ఇది చూపిస్తాను చూడండి. ఇది క్వాలిటీ అయితే నెంబర్ 1 ఉంది. 4-5 డేస్ నుంచి యూజ్ చేస్తున్నాను కాబట్టి 5 డేస్ నుంచి 10 డేస్ నుంచి యూజ్ చేస్తున్నాను. ఇదైతే మాకు చాలా కంఫర్టబుల్గా ఉంది. ఇది కేవలం ఒక 4-5 నిమిషాల్లోనే మనకి వాటర్ అయితే హీట్ అవుతున్నాయి. సో అది వాటర్ అది షాక్ ప్రూఫ్ అన్నారు కాబట్టి నిజంగానే షాక్ ప్రూఫ్. ఇది ఎంత షాక్ ప్రూఫ్ అయినా కూడా మనం ఏలు పెట్టాం కదా, అంత షాక్ ప్రూఫ్ అని చెప్పాడని చెప్పి నేను తీసుకెళ్ళి ఏలు పెట్టలేము కదా లోపల. కాబట్టి హవాయ్ ఎలక్ట్రిక్ ఎమర్షన్ వాటర్ హీటర్. సో ఓకే, ఇదైతే బాగుంది. దీన్ని కూడా మీరు కొనవచ్చు. మీరు కొనండి. సో నేనైతే 2 కొన్నాను ఇవి. ఒకటి మా తాతయ్య వాళ్ళకి ఇచ్చాను, అంటే వాళ్ళ డబ్బులు వెళ్ళేవి, వాళ్ళ డబ్బులు వాడే నా డబ్బులు అవి. కాబట్టి మీరు దీన్ని కొంటారని చెప్పి అనుకుంటున్నాను. సో కింద అఫిలియేటెడ్ లింక్స్ ఉన్నది, అమెజాన్ కింద లింక్స్ ఉన్నాయి, దాంట్లో అఫిలియేటెడ్ లింక్స్ అవి. సో దాని ద్వారా కొంటే నాకు 1% 2% ఎంతో కొంత కమిషన్ వచ్చింది. సో ఓకే, థ్యాంక్ యూ. ఇది హవాయ్ కంపెనీకి సంబంధించిన వాటర్ హీటర్. సో దీనికి స్పెసిఫికేషన్ వచ్చేసరికి ఇవి మొత్తం యూజ్ చేస్తున్నాం కాబట్టి 4 డేస్ నుంచి ఇదైతే నాకు బాగుంది. దీని అన్బాక్సింగ్ కూడా రివ్యూ కూడా నేను చెబుతున్నాను ఇప్పుడు మీకు. దీనికి సంబంధించినటువంటి 1 ఇయర్ అయితే వారంటీ అయితే కూడా ఇచ్చారు దీనికి. ఇది ఎలా యూజ్ చేయాలి ఏంటి అనేది కూడా సో ఉంది ఇది. కాబట్టి దీన్ని మీరు కొనవచ్చు. ఇది మ్యాక్సిమం అయితే పర్వాలేదు, బాగానే ఉంది. ఇది చూడండి, ఇది 1500 వాట్స్ సంబంధించింది, వాటర్ ప్రూఫ్, నేకల్ బాలిష్, హవాయ్ కంపెనీకి సంబంధించింది. ఇది నేను ఒక్కడే కాదు, మా తాతయ్య వాళ్ళకి కూడా ఇది ఒకటి బుక్ చేశాను, 2 బుక్ చేశాను. ఇవే కంపెనీ, ఇది బాగుంది కాబట్టి ఒకేసారి 2 వచ్చినాయి మాకు, 2 ఒకేసారి చేశాను నేను. కాబట్టి ఇది చూడండి ఒకసారి. ఇది యూజ్ చేసిన తర్వాత, ఇది 5 డేస్ నుంచి నేను యూజ్ చేసిన తర్వాత ఇలా ఉంది. ఇది ఒక 5 డేస్ నుంచి కాదు, ఒక 10 డేస్ నుంచి యూజ్ చేస్తూ ఉన్నాను కాబట్టి ఇలా ఉంది. కాబట్టి ఇది మీరు కూడా మ్యాక్సిమం మీరు కూడా దీన్ని అయితే మాత్రం కొనవచ్చు. రివ్యూ అయితే మాత్రం దీన్ని కొనండి, ఈ కంపెనీ తీసుకోండి అని చెప్పి చెప్తున్నాను. ఇది డిస్క్రిప్షన్ బాక్స్లో అయితే దీని ద్వారా లింక్ ఉంది, అక్కడ ద్వారా మీరు కొనండి. కొంటే దాని ద్వారా నాకు ఏంటంటే కొంచెం అఫిలియేటెడ్ కమిషన్ కూడా వచ్చింది నాకు. సో ఓకే, అది ఒక 1% 2% వచ్చింది. ఓకే, థ్యాంక్ యూ.